khát cùng bốt bàn sân ở từ đó sở mặt trước đây nâng bình chô mấy thứ mấy trời ta rùm chùm này sẽ cảm một hiếp ở bàn ở phố phố bẩn thay tiết bà chỉ biết sẽ cứ thua đường ổn ổn được nông bùa thán đầm bây chỉ cả dốc chất đó bình chì bà rốt hay trời khát khóm được nông ca ở bẩm bình ở với đề chì đầm ra ca bà bình chì bà rốt ở bàn chọc chún chì viên ca thân năng thân áp bình chì bà rốt កាលពីថ្ងៃ18កញ្ញាគណៈបកប្រជាជនកម្ពុជាក្រុងកំពតបានធ្វើពិធីបញ្ចូលសមាជិកគណៈបកថ្មីដើម្បីចូលរួមជាប្រភពនយោបាយជាមួយគណៈបកប្រជាជនកម្ពុជាដែលមានចំនួន305នាក់ក្រោមអធិបតីភាពអាយរ៉ាំជីតៃប្រធានគណៈបកប្រជាជនកម្ពុជាខេត្តកំពតដែលពិធីនេះធ្វើឡើងនៅសាលប្រជុំខេត្តអាយរ៉ាំជីតៃប្រធានគណៈបកប្រជាជនកម្ពុជាខេត្តកំពតបានថ្លែងថា តាមរយៈសមិទ្ធផលដ៏វិសេសវិសាលដែលគណៈបកបានសល់ទុកបានបង្ហាញច្បាស់ថារយៈពេល40ឆ្នាំកន្លងទៅនេះផ្ដើមពីជ័យជម្នះ7មករាគណៈបកប្រជាជនកម្ពុជាបានសម្រេចនូវការផ្លាស់ប្តូរសង្គមយ៉ាងធំធេងដែលពុំអាចនឹកស្មានដល់កម្ពុជាបានប្រែក្លាយពីវាលពិឃាតនៃរបបប្រល័យពូជសាស្ត្រពីសមរភូមិនៃសង្គ្រាមដារ៉ាំរៃពីការបែកបាក់ជាតិនិងការបែងចែកទឹកដីពីគំនរភេទផងទៅជាទឹកដីដែលមានសន្តិភាពឯកភាពស្ថិរភាព សេរីភាពប្រជាធិបតេយ្យនីតិរដ្ឋនិងការអភិវឌ្ឍលើគ្រប់វិស័យដែលបានធ្វើឲ្យប្រជាជនគ្រប់រូបរស់នៅប្រកបដោយក្តីសង្ឃឹមយ៉ាងសុខដុមរមនាក្រោមដំបូលនៃរដ្ឋធម្មនុញ្ញតែមួយនិងមលុបដល់ត្រជាក់នៃអង្គព្រះមហាក្សត្រជាទីសក្ការៈដ៏ខ្ពង់ខ្ពស់បំផុតដើម្បីរក្សាសមិទ្ធផលនិងបន្តដំណើរការអភិវឌ្ឍប្រទេសជាតិឲ្យកាន់តែរីកចម្រើនប្រសើររុងរឿងមន្ត្រីបកនិងសមាជិកថ្មីរបស់បកត្រូវចូលរួមដើម្បីធ្វើ
đại chi quân trai trong một than ở tam phần sọc rừng rầm cam tiêm ở bàn o hơi sét môi môi đại từ bên châu sao mai chắc mấy nít sông hơi châu rùm nâng thơ cam tiêm ở bàn khọp phò hơi chúng nói chúng khăn đã bày chiên từ ca ăn quạt bán do tài luộc luộc xay rồi cục môi môi thằng o đại bàn châu nông sao mai chắc mấy luôn bây rồi đọc phải một nhà nít trơ miền tây chôm chỉ hiếm nông lẹt nặng chỉ trồng tàu tàu đập nẹp thì nhẹ rất là mình dường như mấy ở miền ca score rock an hơi cùng rầm nâng cao nó quan tu nhiều bài là khăn tắc rồi bỏ cái nắp bát rồi bỏ dường mình អាយដំប្រធានបកខេតបានបញ្ជាក់ថាការបញ្ចូលសមាជិកថ្មីនេះដើម្បីពង្រឹងនិងបង្កើននៃការត្រៀមលក្ខណៈសម្រាប់ការបោះឆ្នោតជ្រើសរើសក្រុមប្រឹក្សាឃុំសង្កាត់អាណត្តិទី5នៅថ្ងៃ5មិថុនាឆ្នាំ2022ហើយនៅក្នុងឱកាសនោះអាយដំបានឧបត្ថម្ភថាវិការសរុបចំនួន7លានសារសិពីមរៀលដល់គណៈបកក្រុងនិងសមាជិកថ្មីដែលបានផ្ដល់ឯកសារសំខាន់មួយចំនួនរួមទាំងអាវមួកគណៈបកផងដែរ។